اليوم ننجيك ببدنك لتكون لمن خلفك آية। ও ফেরাউন, পানির উপরে, মাটির উপরে, দুনিয়ার সমস্ত মখলুকাতর উপরে তুমার শরীলো টাচ করা আমি নিষিদ্ধ করিয়া দিলাম। কিয়ামত পর্যন্ত তুমার বডি যেলা আছে অলা থাকবো, পানিয়েও পচাইতো নায়, আগুইনেও জ্বালাইতো নায়, মাটিয়েও খাইতো নায়, বাঘেও খাইতো নায়, কুকুরেও খাইতো নায়। তুমার বডিটা আমানত রইতো কিয়ামত পর্যন্ত। যত বেটায় আমার সত্যবাদী বন্দা অকলর লগ না লইয়া আর হেগড়ি দেখাইবা, এইন তাইন বুঝিলাইতা, ফেরাউনর যে দশা অইছে, আমার দশাও সেই হবে। آمنت أنه لا إله إلا, আর নাম নাই, নাম মুখে দিবারে। কিতা করতো? আকল না অইলে রাজাগিরি করা যায়? হ্যাঁ, আকল কামো লাগাইছে। ঘুরাইয়া, الذي آمنت به بنو إسرائيل وأنا من المسلمين। আল্লাহু আকবার, বড় করি কও। কইলো, যার উপরে বনি ইসরাইলে ইমান আনছইন, আমি তান উপরে ইমান আনলাম। ইমান কবুল অইবো নি? সরকাতর টাইম কবুল অইবো নি? আল্লায় যেমন তান কুদরতি কল্লা জারে জারে কইলা, আল আন, আল আন। এবলা মনো অইছে নি? সুবহানাল্লাহ কও না। এবলা মনো অইছে নি? وقد عصيت قبل وكنت من الغافلين। এর আগে তো তুইন আমারে ভুলি গেছলে, নবীর লগ লইছত না, বালা মানষর লগ লইছত না, লইছত না যখন তে আইজ চুপ, কও না, যা, অতখান যুদি আমারে ঘুরে গাড়াইয়া স্বীকার করছত, তে আমি তোর এক লাভ করি দেই। সুবহানাল্লাহ। اليوم ننجيك ببدنك لتكون لمن خلفك آية। ও ফেরাউন, পানির উপরে, মাটির উপরে, দুনিয়ার সমস্ত মখলুকাতর উপরে তুমার শরীলো টাচ করা আমি নিষিদ্ধ করিয়া দিলাম। কিয়ামত পর্যন্ত তুমার বডি যেলা আছে অলা থাকবো, পানিয়েও পচাইতো নায়, আগুইনেও জ্বালাইতো নায়, মাটিয়েও খাইতো নায়, বাঘেও খাইতো নায়, কুকুরেও খাইতো নায়। তুমার বডিটা আমানত রইতো কিয়ামত পর্যন্ত। যত বেটায় আমার সত্যবাদী বন্দা অকলর লগ না লইয়া আর হেগড়ি দেখাইবা, এইন তাইন বুঝিলাইতা, ফেরাউনর যে দশা অইছে, আমার দশাও সেই হবে। কথা লম্বা অইযায়। নবীরে মাননেওয়ালা অকল বাঁচলা না না মাননেওয়ালা অকল? মাননেওয়ালা অকল। كونوا مع, আল্লার কথা ঠিক না ঠিক নায়? আল্লাওয়ালা অকলর লগ ধরো, দুনিয়াতো ইজ্জতর জিন্দেগি, সুখ শান্তির জিন্দেগি পাইবায়, আখেরাতো সুখ শান্তির জিন্দেগি পাইবায়। যাও, হিবাজু ছাড়ি আই অইলাম ইয়া সিলেট। আমরা সিলেট নাই? শাহজালাল আমরার দেশর বেটা না এমনর বেটা? হ্যাঁ, এমন তনে আইতে আমেরিকার বিমান লইয়া আইছে, তে ইরানর ক্ষেপণাস্ত্র লইয়া আইছে, হ্যাঁ, কিতা লইয়া আইছলা? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। অউ তলোয়ার লইয়া আইছলা জানি। গৌড়গোবিন্দর কিতা আছিল না হি সময়? এক রাজা হিসাবে অস্ত্রযন্ত্রর অভাব আছিল নি? মাতইন না কেনে বা? শাহজালালর লগে কতজন আছলা? আরো জোরে, আরো জোরে। 360 আউলিয়ার টেঙ্গর হকদা আমরা আছি। মাতো না? আল্লায় কইলা, "ও শাহজালাল, ইগু যাইবোগি জাগাত।" যে আল্লাহ, গাং বাড়িতাম কিলা? বলে, "মুসা আলাইহিস সালামরে যে পার করছিলাম, ইটা তুমি ফাউরিলিছো।" সুবহানাল্লাহ কও না। আর হেইন তো মুসা আলাইহিস সালাম, তুমি অইলায় গি আমার দুস্তর উম্মত। اے دوست پسینہ تیرے عنبر سے زیادہ۔ আল্লাহু আকবার কও। اے دوست پسینہ تیرے عنبر سے زیادہ، دامن کی ہوائیں تیرے صرصر سے زیادہ۔ আমার বন্ধুর উম্মত তুমরা, আমার বন্ধুরে অনুসরণ করো। ও শাহজালাল রহমতুল্লাহ আলাইহি, তুমি আমার বন্ধুর অনুসরণ করিয়া, বন্ধুর কাজে কাজী অইয়া সিলেটর মাটিত আইছো। আমার বন্ধুরে আমি কুনু ঘাটো আটকাইছি না। ও শাহজালাল, তুমিও আটকিবার কথা নায়। বিছাও মুসল্লা, বিছাও। খালি তাইন ফাড়ি দিলা না, হাও 360। যে 360-এ তানরে আল্লাওয়ালা মানিয়া লগ লইছলা, খালি শাহজালাল বাঁচিলা, নদী ফাড়ি দিলা না লগর এরাও? তে বুঝা গেল, আল্লার ওলি অকলর লগে আল্লার যে ব্যবহার অয়, ওলির লগ লউরা অকলর লগেও সেই। আমার দুস্ত অকল, বুজুর্গ অকল, হজরত শেখে মামরখানি, বড় করি হকলে কউক্কা রহমতুল্লাহ। আমরার বৃহত্তর সিলেটর বিশেষজ্ঞ এক মুহাদ্দিস সাব রহমতুল্লাহ আলাইহি, নাম কইয়ার না। মুন্সিবাজার জলসা থাকিয়া আটিয়া আমরা গেছি কিতা অখান? সোনাসার। হনো গিয়া বাসো উঠছি দুইজন, অউ অলা এক সাইডে সাইডে বওয়াত। আমারে কইলা, "ও বেটা মৌলানা মন্তাজ, আমি মামরখানির সাবরে বড় জবর ডরাই।" একবার তা সুবহানাল্লাহ কও। ই যে বেটায় কইরা ডরাই, ই বেটার গেছে কুনু আলিম গিয়া উবাইতা না। অউ বেটায় কইরা। আমি কইলাম, "সাব, কিতা লাগি ডরাই?" রে বাপ, ই বেটা লাখান মেহনতি পীর আমি আর দেখছি না। হেইন নাই দুনিয়াত, আমি আছি মসজিদর ঘরো বইয়া বইয়া। ই বেটা লাখান মেহনতি পীর আমি, কি মেহনতি? যে আমরা এক ওয়াজিবরে যত গুরুত্ব, যে পরিমাণ গুরুত্ব দেই, তান গেছে এক মুস্তাহাবর গুরুত্ব অতখান। ইখান কিলা বুঝাইতাম আপনারারে? বিদেশ যারা চাকরি করইন, ইউরোপ দেশো, টাইম বান্ধা নাই। তুমার ডিউটি ক ঘন্টা? 8 ঘন্টা। 8 ঘন্টা ডিউটি এগু মালিকর উপরে থাকি তুমার দায়িত্ব, না কিতা? তো করতে অইবো। 2 ঘন্টা যুদি ওভারটাইম করো, এক্সট্রা বেতন দিবা না নি? হ্যাঁ, ইগুন তুমার নির্ধারিত বেতনর লগে না এ থাকি বাড়াইয়া? আরো জোরে কও। অলি তো এইন অইন যেইন নির্ধারিত বেতন থাকি বাড়তি পায়। আমরা তো পাঁচ ওয়াক্তর নমাজ কুনু রকম, মাতইন না কেনে? এও ইমামর লগে লাগ, অউ ইমামর ঘরে পড়িরা। ইমামরে দেখতা পারইন না, ইগিয়ে খালি সুদর ওয়াজ করে, তাইনও সুদ খায়। যেইন সুদ খাইন, এইন সুদর ওয়াজর ইমামরে দেখতা পারবা নি? ইতে ওয়াজ ছাড়া ইগিয়ে আর পায় না মনে কয়। মনে কয় মুতল্লি হিকাইয়া দিলাইছে। অউ তো চুরি হারানি আরম্ভ করি দিলা। এক্সট্রা কাম করলে হে তার এক্সট্রা বেতন পায়। অলা পাঁচ ওয়াক্তর নমাজ পড়া আমরা হকলর উপরে, কও বা, না পড়লে ডান্ডা আছে না নাই? আছে। আর পাঁচ ওয়াক্তর পড়িয়া যুদি কেউ ইশরাক পড়ে, চাশত পড়ে, তাহাজ্জুদ পড়ে, তে ওভারটাইম। কিতা? এক্সট্রা পাইবো না পাইতো নায়? যুদি ওভারটাইম কাম করে, তে ই টাইমর কামলা যেইন আছলা, এইন ওভারটাইম করলে এইন মালিকর গেছে বাদ না বালা? মালিকর গেছে বাদ না বালা? তে ওভারটাইমর কামলারে যুদি মালিকে বালা পায়, তে ওভারটাইম এবাদত করনেওয়ালারেও ই মালিকে কিতা পায়? সুবহানাল্লাহ, বড় করি কউক্কা। অউ মুহাদ্দিস সাবে আমারে কইলা, "রে বাবা, আমি অউ কারণে ডরাই যে আমরা এক ওয়াজিবরে যতখান গুরুত্ব দেই, মামরখানির সাব রহমতুল্লাহ আলাইহির গেছে এক মুস্তাহাবর গুরুত্ব অতখান। পাগল অইযায়। রেঙ্গার সাব রহমতুল্লাহ আলাইহিরে জানি না কতজনে দেখছইন, ইটাও মামরখানির সাবর ক্লাসমেট, তারা দুইওজনে মদনী সাবর খলিফা। রেঙ্গার সাব একবার, আমি এক মাদ্রাসাত বালা করি পড়াইতাম, সকালে মানষে তাবিজ, তেল, ফুত, অতা লইয়া বেরিলাইন না নি, আর তিলাওয়াত করতা পারছইন। আর হকলতা ইটাইয়া ফালাইয়া, গল্লা উল্লা ফালাইয়া গিয়া মসজিদর হুজরাত হামাইয়া ভিতরেদি দৌড় লাগে। যা, আমরাও আশ্চর্য, হকল আশ্চর্য, কিতা অইলো? এখন ঘন্টা গেছে, এর বাদে দুয়ার খুলছইন। এখন ঘন্টা যাওয়ার বাদে দুয়ার খুলছইন, দেখি কোরআন শরীফ আতো। সুবহানাল্লাহ নাই? মাইক গেলগি করি, আমরারও দম গেলগি নি? কোরআন শরীফ আতো। অউ কইরা, ফজরর নমাজ বাদে আমি তিলাওয়াত করি, আর তুমিতাইন খালি তাবিজ আর তাগা লইয়া আইয়া আমারে তিলাওয়াত করতে দিলায় না, আমার জানো অশান্তি পয়দা অইগেছে। আমরা যুদি 50 বছরর মাঝে তিলাওয়াত করি না, একবার অশান্তি আইবো নি? ও বা মুসলমান অকল মাতো না, একবার অশান্তি আইবো নি? না, মূল্যায়ন করবা। অউ দেখো, উঠি উঠি যাওন ধরছইন, গরম লাগিগেছে। রসুলুল্লাহরে ফালাই ফালাইয়া অলা যাইতা মুনাফিক অকল। তো আল্লায় কইয়া দিলা, অতারে কইয়া দেও, "قل نار جهنم أشد حرا لو كانوا يعلمون।" তারারে কইয়া দেও, ইনর গরম থাকি দুজখর গরম আরো বড় করি কও। এক তিল ফেন যাইতে উঠিয়া যাইরাগি, কার কবরো কে কটা ফেন লইয়া যাইবায়? ইনর বওয়া ইখান কবরর সামান নায় নি বা? তে উঠলায়। আমার দেখানি উদ্দেশ্য, আল্লায় যে কইলা, "كونوا مع الصادقين", হে ইমানদার অকল, তুমরা সত্যবাদীদের সঙ্গ ধরো, এরার লগ লও, এরার কথা মতে চলো, তারার কাজর লাখান কাজ করো। আমি তারার লগে যে ব্যবহার করমু, তুমরার লগেও সেই ব্যবহার করমু। আমার করর তিনটা দৃষ্টান্ত থাকি আমরা বুঝতাম পারছি না পারছি না? বড় করি কও, পারছি না পারছি না? এখন মামরখানির সাব রহমতুল্লাহ আলাইহিয়ে নিজে খালি আল্লাহ বিল্লাহ করছইন না, হাজার হাজার মানষরে আল্লাহ বিল্লাহর পথ ধরাইয়া দিয়া গেছইন। না, ই কুনুবায় কইছইন না, সুবহানাল্লাহ। আমরার এলাকাত দেখছি, রাজাগঞ্জ কানাইঘাটর একারে লাস্ট সীমাত, শেষ টাইমে যখন তাইন আটিয়া যাইতা পারতা না, তেউ নমাজর চকিত বওয়াইয়া কান্দে বারে বইয়া নিতা। বেটাইন বেটিন সব মুরিদ অইতা। মুরিদ অইলে কিতা অয়? কারে পায়? কও না। আলিম বুজুর্গ অকলর গেছে মুরিদ অইন কারে পাইবা লাগি? আল্লাহ পাওয়ার পথ শিখবা লাগি। মুরিদ বানাই বানাইয়া হাজার হাজার মানষরে আল্লাহ পাওয়ার পথ দেখাইয়া দিয়া গেছইন। আর অউ মসজিদ কত বড়, ইলা মসজিদ মনো কয় কিতা কইন আপনারা, হাড়িকান্দির অলা অত বড় না আরো বড়? হুরু। হাড়িকান্দির মসজিদ এ থাকি হুরু নায় নি বা? তে আর সিলেট অত বড় মসজিদ আর নাই, আমার জানা মতো। আর ই যে জাগাত করছইন, অইন্যান্য জাগার তুলনায় এখনো ই জাগার অবস্থা কিছু মালি অবস্থা নিচেদি নায় নি বা? হ্যাঁ, কিন্তু আল্লায় করাইছে। ই মসজিদ বড়ইন নি না বড়ইন না মানষে? বড়ইন। আর মাদ্রাসা অখান থুইয়া গেছইন, তাইন জিন্দা থাকতে আমি একবার খবর পাইছি, মেঘ দিছে আর উজাইর কই আইয়া উঠিছইন পুকুরি থাকি উঠানে। তালবা অকলরে কইছইন, হকলটি ধরিয়া বস্তাত ভরো আর লিলাম করো, ইগুন মাদ্রাসার পুকুরির কই। হায়রে সুবহানাল্লাহ কইলা। আমার লাখান মুহতমিম অইলে কইলা মানে দেওড়া আল্লার নিয়ামত, আর খাইয়া ফাড় খাইতায় কিয়ামতো। অলা নায় নি? অতা করিয়া মাদ্রাসা অখান থুইয়া গেছইন। আল্লাহ না পাইবা লাগি না আল্লাহ পাইবা লাগি? একবার তা আত তুলা মারি হাছা কথাখান করো। আল্লাহ পাইবা লাগি না না পাইবা লাগি? তা অইলে আল্লাহর কোরআনর এই আয়াত অনুযায়ী হযরত শেখে মামরখানি রহমতুল্লাহ আলাইহি আল্লাহ পাইবার যে রাস্তা দেখাইয়া দিয়া গেছইন, এই রাস্তায় আমরা চললে মামর খানিয়ে যুদি আল্লাহ পাইন, আমরা পাইমু না পাইতাম নায়? কেউ লড়িও না বা। মাদ্রাসা অখানো কিছু সাহায্য করো না, যাইতায় কি? আছইন নি হকল? ইনশাআল্লাহ কউক্কা, বড় করি কউক্কা ইনশাআল্লাহ। ধান তো বন্ধ আছে, ইতার তো জাহিন মিয়াসাব হকল বাড়িয়ে বাড়িয়ে গিয়া লিস্ট করে। বোর্ডিংও চাউলর অভাব। আমরা যুদি অখান মনে করি যে মামর খানির সাবে আমরারে জাহান্নাম থাকি বাঁচবার, আল্লারে পাইবার এক পথ করি থইয়া গেছইন, এক বস্তা চাউল আমি দেই, দুই বস্তা চাউল আমি দেই, পাঁচ বস্তা চাউল আমি দেই, অউ আল্লাওয়ালা অকলে খাউক্কা, আর কাইল কিয়ামতর দিন মামর খানির সাব লাখান যত অলি অকল আছইন, অত অলি অকলর লগে আল্লায় আমার হাশর করউক্কা, বড় করি আমিন কউক্কা। ও ভাই, কত চাউলর বস্তা খাইয়া আমরা লেফটিনো রাখিছি, ফিরিয়া পাওয়ার কুনু আশা না পাইবায়। কিন্তু ইনো যে চাউলর বস্তা দিবায়, ই চাউলর বস্তা কিয়ামতর দিন উহুদর পাহাড় থাকি আরো বড় অইয়া আল্লায় নেকির পাল্লাত তুলবা। আর মামর খানির সাব যে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উত্তরসূরি হিসাবে যে কাম করিয়া গেছইন, আমরাও মামর খানির সাবর লগে রসুলর শফাআত পাইমু এবং হাউজে কৌসরর পানি খাওয়া নসিব অইবো। পয়লা পাঁচ বস্তা চাউলর আওয়াজ দেউক্কা চাই, একজন মালদার ভাইয়ে, আপনারে আল্লায় মাল দিছে, আর ফেরাউনর লাখান নবীর লগ ছাড়া নায়, আল্লাওয়ালার লগ ছাড়া নায়, আল্লাওয়ালার লগে থাকতাম, আল্লাওয়ালা অর্থাৎ তালবাইন্তে খাইয়া রাইত দিন পড়াশুনা করতা, আমি কিয়ামত পর্যন্ত সওয়াব পাইতাম, অউ নিয়তে পাঁচটা চাউলর বস্তার আওয়াজ দেউক্কা একজন ভাইয়ে। মাশাআল্লাহ। সাহেবজাদা হজরত মাওলানা আব্দুল জব্বার সাব, পয়লা নম্বর পাঁচ বস্তা। সাব থাকতে তো অবস্থা গরিবই আছিল, এখন সব লন্ডন গিয়া একেবারে ডফাট। আলহামদুলিল্লাহ কও না, ইতা হতার চকুর পানির বরকত। পয়লা নম্বর পাঁচ বস্তা চাউল শেখ আব্দুল জব্বার সাব, নারায়ে তকবীর। আচ্ছা, মাশাআল্লাহ। সিলেট আলিয়ার প্রিন্সিপাল জনাব মাহমুদুল হাসান সাব, তাইন আরো পাঁচ বস্তা। বেজার নি আপনারা? তে জুয়ান অকলে জুরে তকবীর কও চাই। নারায়ে তকবীর। দ্বীনে ইসলাম। ইয়া আল্লাহ, সাদিকিনর লগে আমরারে হাশর করিও। আমিন কও। তিন নম্বর পাঁচো কে আছো বা? ই জকিগঞ্জ তো বউত বড় বড় মালদার অকল আছো রে বা। আমারে জৈন্তাপুরি কইয়া এলা করিও না, এক সিটর মানুষ। আমারে যদি জৈন্তাপুরি কইয়া এলা করো, তে তুমি তাইনও জৈন্তাপুরি। আল্লাহ, আল্লাহ, মামর খানির সাবর রুহানি ফয়েজর বরকত দিয়া মালামাল করিয়া অন্তনে একজন মালদার খাড়া করি দেও। তিন নম্বর পাঁচ বস্তা চাউলর আওয়াজ দিতা, আপনারা দিল থাকি আমিন কউক্কা। আল্লাহ, তুমার যে বন্দা খাড়া অইবা পাঁচ বস্তা চাউল দেনেওয়ালা, কিয়ামতর দিন তুমি অলিয়া উলিয়া অকলর লগে তান হাশর করিও। আছো কুনু মর্দে মুমিন হিম্মত করি কইতায় পাঁচ বস্তা চাউল দিবায়? আল্লাহ, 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 আল্লাহ। ইয়া আল্লাহ, মুন্সিবাজারর মসজিদরে তুমি খালি ফেলাইও না। তিন নম্বর আওয়াজ দেনেওয়ালা একজন ইমানদার বার করি দেও। আপনারা দিল ভরিয়া আমিন কউক্কা। বউত মালদার অকল বই থাকছো রে বা, মাল রইবো আর তুমি কবরো যাইবায় গিয়া। আর ই পাঁচ বস্তায় কাইল কিয়ামতর দিন তুমারে বাবা ডাকবো।